따뜻한 물에 과탄산소다 3분의 1 종이컵, 베이킹소다 3분의 1 종이컵 넣고 저어줍니다. 오염이 심하다면 면 원단에 한해서 뜨거운 물에 과탄산소다, 베이킹소다, 그리고 세탁세제 3분의 1 종이컵 추가해서 잘 저어줍니다. 오염이 심하지 않을 때는 그냥 주물러서 세탁망에 넣어서 세탁기 돌리시면 되고, 잘 지워지지 않는 얼룩이 있을 때 면일 경우에 한해서 뜨거운 물에 3가지 세제 넣어서 반나절 정도 담궈 놓으면 살맛반 것처럼 뽀얘집니다. 세탁기에서 꺼내 당기듯이 펴서 건조하면 다림질 없이 예쁘게 사용하실 수 있습니다. 이렇게 당겨서 모양을 잡아놓고 건조하시면 됩니다.